2020 ވަނަ އަހަރުގެ ތެރޭގަ މުޅި ދުނިޔެއަށް ކުރިމަތިވި ކޯވިޑް 19ގެ އާލަމީ ވަބާގެ ސަބަބުން މުޅި ދުނިޔެ ހުއްޓުމަކަށް އައިސް، ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ ބޯޑަރުތައް ބަންދުކުރަން ޖެހުނު. ރާއްޖެވެސް ހިމެނެނީ މި ލިސްޓުގަ. ނަމަވެސް އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު ރާއްޖެއަށް މީ އުނދަގޫ އަދި ބޮޑު ނިންމުމަކަށް ވެގެންދިޔަ. ސަބަބަކީ ރާއްޖޭގެ އިޤްތިޞާދު މުޅިންހެން ބަރޯސާވެފައިވަނީ ފަތުރުވެރިކަމުގެ މައްޗަށް ކަމަށްވާތީ. ފަތުރުވެރިކަން ހުއްޓުމަކަށް އައުން ވެގެންދާނީ ރާއްޖެއަށް އާމްދަނީ ލިބޭ މައި ދޮރު ބަންދުވުން ކަމަށްވާތީ. ނަމަވެސް އެ އުނދަގޫ ދަނޑިވަޅުގަވެސް މި ސަރުކާރުން އެ އުނދަގޫ ނިންމެވުން ނިންމެވި. ދިވެހިރާއްޖޭގެ ބޯޑަރު އަލުން ފަތުރުވެރިންނަށް ހުޅުވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞޯލިޙު ނިންމެވި ނިންމެވުން ވެގެންދިޔައީ، އިޤްތިޞާދަށް ދިމާވި ބޮޑު ގޮންޖެހުމުން އަރައިގަތުމަށް ނިންމެވި ހަރުދަނާ ނިންމެވުމެއް ކަމަށް މިނިސްޓަރ އޮފް ޓޫރިޒަމް ޑޮކްޓަރ ޢަބްދުﷲ މައުސޫމް ވެސް ވަނީ ވިދާޅުވެފަ. ބޯޑަރު އަލުން ހުޅުވާލުން ވެގެންދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞޯލިޙު ނެންގެވި އުނދަގޫ އަދި މުހިއްމު ނިންމުމަކަށް. ބައެއް ފަރާތްތަކުން މީ ރަނގަޅު ނިންމުމެއް ނޫން ކަމަށް ވެސް ދިޔައީ ބުނަމުން. ނަމަވެސް ސަރުކާރުން ވިސްނެވީ ގައުމުގެ ކުރިއެރުމާ އަދި ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް. 2020 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 15 ވަނަ ދުވަހު ރާއްޖޭގެ ބޯޑަރު 110 ދުވަހަށްފަހު އަލުން ހުޅުވާލި. އޭރު ރާއްޖެއަށް މާގިނަ އެއާލައިންތަކަކުން ދަތުރެއް ނުކުރޭ. އަދި މާގިނަ ފަތުރުވެރިންނެއް ވެސް ނާދޭ. ރާއްޖޭގެ ބޯޑަރު އަލުން ހުޅުވާލި ޖުލައި މަހު ރާއްޖެއަށް އެވްރެޖްކޮށް ކޮންމެ ދުވަހަކު އައިސްފައިވަނީ 117 ފަތުރުވެރިން. ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން ކޯވިޑް 19އާ ގުޅިގެން ރާއްޖޭގެ ބޯޑަރު ބަންދުކުރުމަށްފަހު ބޯޑަރު ހުޅުވާލި ޖުލައި މަހު ރާއްޖެ އައިސްފައިވަނީ 1752 ފަތުރުވެރިން. އޮގަސްޓު މަހު ރާއްޖެއަށް 7628 ފަތުރުވެރިން އައިސްފައިވާއިރު، ސެޕްޓެމްބަރު މަހު ރާއްޖެ އައިސްފައިވަނީ 9538 ފަތުރުވެރިން. މީ ރާއްޖެ ފަދަ މުޅި ދުނިޔޭގަވެސް މަގްބޫލް ފަތުރުވެރިންގެ މަންޒިލަކަށް މަދު އަދަދެއް. އެހެންނަމަވެސް ބޯޑަރު ހުޅުވާލުމާއެކު މަޑުމަޑުން ރާއްޖޭގެ ފަތުރުވެރިކަން ކުރިއަރާ އަންނަނީ ކާމިޔާބީތައް ހޯދަމުން. އެގޮތުން މިއަދު ދުވާލެއްގެ މައްޗަށް ރާއްޖެއަށް އެވްރެޖްކޮށް 5000އަށްވުރެ ގިނަ ފަތުރުވެރިން އާދޭ. އަދި ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން 37 އެއާލައިނަކުން އަންނަނީ ޝެޑިއުލް ދަތުރުތައް ރާއްޖެއަށް ކުރަމުން. ފާއިތުވި ފަސް އަހަރުގެ ތެރޭގަ އަހަރުގެ ފުރަތަމަ ހަތަރު މަސްދުވަހު ރާއްޖެއަށް އެންމެ ގިނައިން ފަތުރުވެރިން އައިސްފައިވަނީ މި އަހަރު. 2019 ވަނަ އަހަރަކީ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ 50 އަހަރު ދުވަހުގެ ތެރޭގަވެސް ރާއްޖެއަށް އެންމެ ގިނަ ފަތުރުވެރިން އައި އަހަރު. ނަމަވެސް 2019 ވަނަ އަހަރަށްވުރެވެސް މި އަހަރުގެ ފުރަތަމަ ހަތަރު މަސްދުވަހު ރާއްޖެއަށް އައި ފަތުރުވެރިންގެ އަދަދު ވަނީ އިތުރުވެފަ. ޓޫރިޒަމް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން މި މަހުގެ 11 ވަނަ ދުވަހާ ހަމަޔަށް ރާއްޖެއަށް 979,884 ފަތުރުވެރިން ވަނީ އައިސްފަ. މީ މިދިޔަ އަހަރާ އަޅާ ބަލާއިރު 13.5 އިންސައްތައިގެ ކުރިއެރުމެއް. ހުސްވި 2022 ވަނަ އަހަރު މި މުއްދަތުގަ ރާއްޖެ އައިސްފައިވަނީ 862,975 ފަތުރުވެރިން. އަދި 2021 ވަނަ އަހަރުގެ މި މުއްދަތުގަ ރާއްޖެ އައިސްފައިވަނީ 639,425 ފަތުރުވެރިން. ކޯވިޑް 19ގަ މުޅި ދުނިޔޭގެ ފަތުރުވެރިކަމަށްވެސް ދަތި އުނދަގޫ ދަނޑިވަޅެއްގަ ރާއްޖެއިން ވަނީ ދުނިޔޭގެ އެންމެ މަގްބޫލް ފަތުރުވެރިކަމުގެ މަންޒިލްގެ ލަގަބް ވޯލްޑް ލީޑިން ޑެސްޓިނޭޝަންގެ އެވޯޑްވެސް ވިދިވިދިގެން ތިން އަހަރު ހޯދާފަ. މި ކާމިޔާބީ ރާއްޖެއަށް ލިބުމުގަ މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަން ކޯޕަރޭޝަން، އެމްއެމްޕީއާރްސީއާ ފަތުރުވެރިކަމުގެ މުޅި އިންޑަސްޓްރީ ގުޅިގެން މުހިއްމު ދައުރެއް ވަނީ އަދާކޮށްފަ. އެމްއެމްޕީއާރްސީން ވަނީ ކޯވިޑްގަ ދަތުރުފަތުރު ހުއްޓިފަ އޮތް ދަނޑިވަޅުގަވެސް މުޅި ދުނިޔޭގަ ރާއްޖެ އިޝްތިހާރުކުރުމުގެ ހަރަކާތްތައް ހުއްޓާނުލާ ކުރިއަށް ގެންގޮސްފަ. އެގޮތުން އެ ދަނޑިވަޅުގަ ކެމްޕޭންތައް ކުރިއަށް ގެންދެވެން އޮތް ގޮތަކަށް އޮންލައިން އެކިއެކި ވަސީލަތްތައް ބޭނުންކޮށްގެން ވަނީ ފަތުރުވެރިންގެ ހިތުން ރާއްޖެ ފޮހެވިގެން ނުގޮސް، ކޯވިޑްގެ ހާލަތު ރަނގަޅުވުމުން އެމީހުން އެންމެ ފުރަތަމަ އަންނަން ބޭނުންވާނެ މަންޒިލަކީ ރާއްޖެއަށް ހެދުމަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. މިއަދު ފެންނަމުން މިދަނީ އެ މަސައްކަތުގެ ހެޔޮ ނަތީޖާ. ކޯވިޑަށްފަހު ރާއްޖޭގެ ފަތުރުވެރިކަން ބާރަށް ކުރިއަރައިގެން އަންނައިރު، މުޅި ދުނިޔޭގަވެސް ރާއްޖެއަށް ދަތުރުކުރަން ބޭނުންވާ މީހުން ގިނަ. އަދި ބޮޑެތި ގައުމުތަކުން ފަތުރުވެރިކަމުގަ މިސާލު ނަގާ ގައުމަކަށް މިއަދު އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާއްޖެ ވެއްޖެ. ކޯވިޑުން އަރައިގަނެ ރާއްޖޭގެ ފަތުރުވެރިކަން ކުރިއެރުވި ގޮތަކީ، މިއަދު މުޅި ދުނިޔެވެސް ކާމިޔާބީގެ ވާހަކައެއްގެ ގޮތުގަ ބަލައިގަނޭ.